కదా, అక్క నేర్చున్నాడు దీన్ని, అక్క నేర్చున్నాడు. ఉన్నది కుక్కర్ అంటారు దాన్ని, కుక్కర్ అది. ఆడకూడదు, కుక్కర్ అది, కుక్కర్ అమ్మా, కుక్కర్ అది. ఎందుకు మూతట్టు పెట్టింది, ఓచికి మూతట్టు పెట్టింది, ఎందుకు పెట్టింది, ఎందుకు పెడుతుంది. ఓనది కుక్కరే, అది కుక్కర్ అమ్మా, కుక్కర్ అది, ప్రెషర్ కుక్కర్. వంట చేర్చుంటారు దానిలో, వంట చేర్చుంటారమ్మా, వంట చేసుకునేది అది, అది వంట చేసి కుక్కర్ అంటారు దాన్ని. భయపడకూడదు, భయపడకూడదు తల్లి, చిన్ని తల్లులు భయపడకూడదమ్మా. ఓచా మూతి, ఏనా మూతి, ఓచక మూతి. వద్దు వద్దు, ఆడకూడదు, ఆడకూడదు. నువ్వు బిగ్ బాయ్ కదా, నువ్వు బిగ్ బాయ్ కదా, బిగ్ బాయ్ కదా, అబ్బయ్యో బిగ్ బాయ్ కదా, ఆడకూడదు. అది కుక్కర్ తల్లి.